건강 정보를 전달하는 건강누리TV입니다. 요즘 남녀노소 기관지염으로 인해 힘든 분들이 많습니다. 감기와 비슷하지만 조금은 다른 기관지염 증상 8가지에 대해 알아보겠습니다. 기관지염은 호흡기 질환으로 염증이 기관지에 생겨 다양한 증상이 나타납니다. 그럼 어떤 증상들이 있는지 살펴볼까요? 첫 번째, 기침입니다. 기관지염의 가장 흔한 증상으로 초기에는 가벼운 기침으로 시작되다가 시간이 지남에 따라 기침이 심해질 수 있습니다. 기침은 마른 기침에서 점차 가래가 섞인 기침으로 변화할 수 있습니다. 두 번째, 가래입니다. 기침과 함께 가래가 발생하는 경우가 많습니다. 가래의 색깔은 투명할 수도 있고 노란색 또는 녹색일 수도 있으며 이는 염증의 정도를 나타낼 수 있습니다. 세 번째, 호흡곤란입니다. 기관지의 염증으로 인해 기도가 좁아지면서 숨쉬기가 힘들어질 수 있습니다. 특히 운동 후나 밤에 더욱 심해질 수 있습니다. 네 번째, 흉통입니다. 기침이나 호흡을 할 때 흉부에 압박감이나 통증을 느끼는 경우가 있습니다. 이는 기침과 호흡 시 근육이 긴장하면서 발생할 수 있습니다. 다섯 번째, 발열입니다. 기관지염으로 인해 가벼운 발열이 나타날 수 있습니다. 일반적으로 38도 이하의 미열이 동반되며 감기와 유사한 증상을 보일 수 있습니다. 여섯 번째, 피로감입니다. 지속적인 기침과 호흡 곤란으로 인해 체력이 소모되어 피로감을 느끼기 쉽습니다. 일상적인 활동도 힘들어질 수 있습니다. 일곱 번째, 인후통입니다. 기침으로 인해 목이 자극받아 인후염이 동반되는 경우가 많습니다. 이로 인해 삼키기가 어려워질 수 있습니다. 마지막으로 콧물과 재채기입니다. 기관지염은 종종 감기와 함께 나타나기 때문에 콧물이나 재채기와 같은 증상도 동반될 수 있습니다. 이렇게 기관지염의 주요 증상에 대해 알아보았습니다. 만약 이러한 증상이 나타난다면 적절한 치료를 위해 의료기관을 방문하는 것이 중요합니다. 기관지염에 좋은 음식 10가지를 소개해드리겠습니다. 기관지염은 호흡기 질환으로 적절한 식습관이 회복에 큰 도움이 됩니다. 그럼 어떤 음식들이 도움이 되는지 알아볼까요? 첫 번째, 꿀입니다. 꿀은 자연적인 항균 작용이 있어 기침과 목 통증 완화에 효과적입니다. 따뜻한 물에 꿀을 섞어 마시면 더욱 좋습니다. 두 번째, 생강입니다. 생강은 항염증 성분이 풍부하여 기관지 염증을 줄이는 데 도움이 됩니다. 생강차로 따뜻하게 마시면 효과적입니다. 세 번째, 마늘입니다. 마늘은 면역력을 높이는 데 기여하며 항균 효과가 있어 기관지 건강에 좋습니다. 생으로 먹거나 요리에 활용해 보세요. 네 번째, 배입니다. 배는 수분이 많고 기침 완화에 도움을 줍니다. 배를 썰어 꿀과 함께 먹거나 배즙으로 섭취하면 좋습니다. 다섯 번째, 호박입니다. 호박은 비타민 A와 C가 풍부해 면역력 강화에 기여합니다. 찐 호박이나 호박죽으로 섭취하는 것이 좋습니다. 여섯 번째, 녹차입니다. 녹차는 항산화 성분이 많아 염증을 줄이는 데 효과적입니다. 따뜻하게 우려 마시면 더욱 좋습니다. 일곱 번째, 요거트입니다. 요거트에 포함된 프로바이오틱스는 장 건강을 지키고 면역력을 높여줍니다. 간편하게 간식으로 즐길 수 있습니다. 여덟 번째, 과일과 채소입니다. 특히 사과, 시금치, 브로콜리 같은 신선한 채소와 과일은 비타민과 미네랄이 풍부해 면역력 강화에 도움이 됩니다. 아홉 번째, 고등어와 같은 기름진 생선입니다. 오메가3 지방산이 풍부하여 염증을 줄이고 기관지 건강에 기여합니다. 주 2회 정도 섭취하는 것이 좋습니다. 마지막으로 수분입니다. 충분한 수분 섭취는 점막을 촉촉하게 유지하고 기침을 완화하는 데 도움이 됩니다. 물, 차, 수프 등을 통해 수분을 보충하세요. 이렇게 기관지염에 좋은 음식 10가지를 알아보았습니다. 건강한 식습관으로 기관지 건강을 지키고 회복에 도움이 되길 바랍니다. 오늘도 건강한 하루 되세요. 감사합니다.